ఈరోజు మీకు మిషన్ నార్మల్ డొమెస్టిక్ మిషన్కి ఆయిలింగ్ ఎలా చూపిస్తున్నాను. ఫస్ట్ మెయిన్గా ప్రతి ఒక్కరు వేసే ఈ 3 parts కంపల్సరీ వేయాల్సిందే. ఇవి ఎక్కడెక్కడ ఆయిల్ పాయింట్స్ అనేవి కనిపిస్తున్నాయో అవి వేయాల్సిందే. ఇంకోటి ఇక్కడ ఈ ఆయిల్ ఈ ఓల్లో ఇక్కడ నుంచి మెయిన్ ఈ ఓల్లో ఆయిల్ చేయాలి. ఇంకోటి మిషన్ బ్యాక్ కవర్ ఓపెన్ చేసి బ్యాక్ కవర్ ఇది ఓపెన్ చేసి ఈ పార్ట్ పైన మరియు ఈ పార్ట్ పైన వేసుకోవాలి. ఇంకోటి ఇది ఉంది కదా, ఈ పార్ట్ పైన ఇక్కడ దీని హోల్లో వేసుకోవాలి. తర్వాత ఈ 4 points కంప్లీట్ అయిన తర్వాత ఈ రాడ్స్ పైన ఇట్లా పైన ఇక్కడ ఒకటి, ఇంకోటి ఈ స్ప్రింగ్ ఉంది కదా, ఈ స్ప్రింగ్ జాయింట్ ఇక్కడ లోపల దీంట్లో ఇంకోటి తిప్పి మిషన్ రొటేట్ చేసుకుంటా. ఇప్పుడు ఇది వచ్చేది స్క్రూ కనిపిస్తుంది కదా, ఈ స్క్రూకి వేసి టేబుల్ పైన ఇలా పెట్టి ఒకసారి ఆయిలింగ్ వేసుకోవాలి. ఈ పాయింట్లో ఇంకోటి ఈ పాయింట్లో ఇక్కడ ఈ రొటేట్ చేసుకుంటూ ఆయిలింగ్. ఇంకోటి మెయిన్గా అందరూ ఆయిలింగ్ ప్యాలెట్లా పోసెస్ వదిలేస్తారు. ఈ పార్ట్లో మాత్రం కంపల్సరీ మిషన్ రొటేట్ చేసుకుంటూ వేస్తే మిషన్ లైఫ్ ఉంటుంది. మిషన్లో ఆయిల్ కరెక్ట్గా ఉండి మిషన్ పాడవకుండా, స్పేస్ పాడవకుండా ఉంటుంది. ఈ పార్ట్స్ ఈ 1, 2, 3, 4 ఈ పార్ట్స్లో మెయిన్ ఆయిలింగ్ చేయాలి. ఇంకోటి ఇక్కడ దీంట్లో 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 ఇక్కడ ఉంది కదా, ఈ దీంట్లో కూడా అయిపోయిన తర్వాత లాస్ట్లో ఇది మిషన్ షటల్, ఇది షటల్ పార్ట్. ఇది దీంట్లో వేస్తే ఏంటంటే మీకు దీని లైఫ్ కూడా ఎక్కువ ఉంటుంది. మిషన్ దారం తెగకుండా లైఫ్ ఎక్కువ వస్తుంది. ఇట్లా మిషన్ తిప్పుకుంటూ వేస్తే ఏంటంటే మిషన్ మొత్తం ఆయిల్ అనేది మిషన్కి క్లియర్గా అందుతుంది.